안녕하십니까. 보다 빠르고 정확하게 의료 관련 이야기를 해보는 시간 모아뉴스의 조원장입니다. 김원장입니다. 오늘의 주제는 무더위가 지속되는 가운데 열사병으로 사망한 청년의 뉴스가 있어서요. 열사병에 관한 이야기를 해보도록 하겠습니다. 폭염 속 에어컨 설치하던 20대 알바 온열 질환으로 사망. 불볕더위가 이어지는 가운데 아르바이트로 에어컨 설치 작업을 하던 20대가 온열 질환으로 사망했다. 굉장히 안타깝죠? 28살 열심히 일하는 이 더위에 오후 늦게까지 중학교 급식실에서 에어컨 설치하던 분이 사망을 하셨는데 열사병이 굉장히 이렇게 위험합니다. 열사병이랑 일사병의 차이. 일사병 같은 경우에는 더위에 노출돼서 땀을 너무 많이 흘려서 전해질 이상 같은 게 생기거나 체온이 조금 높아짐으로 인해서 컨디션이 되게 저하되고 어지럽거나 오심부토 이런 게 생기는 질환이고요. 이것보다 더 위험해져서 체온이 40도 이상 올라가면서 의식소실이 생기는 경우를 이제 열사병으로 정의를 하고요. 차이는 체온 중추가 망가졌기 때문에 땀이 안 나잖아요. 땀을 내서 열을 내려야 되는데 이거 자체가 안 되기 때문에 체온이 계속 올라가죠. 40도가 넘으면 몸의 모든 장기나 기관들이 다 망가지기 시작하거든요. 이렇게 되면 사망률이 절반 이상이라고 합니다. 이 케이스가 열사병으로 정의된 어떤 예를 딱 보여주는 케이스라고 할 수 있는데 대부분이 이렇게 실내 작업 중에 생기는 작업이라고 해요. 왜냐하면 바깥에 있으면 우리나라 같은 경우는 40도 이상의 날씨가 그렇게 많지 않잖아요. 태양볕이 아니면 30도 전후기 때문에 땀이 계속 나고 체온을 조금씩 떨구는 작업이 몸에서 계속 일어나면서 체온이 그렇게 막 올라가진 않거든요. 이제 아까 말씀드린 것처럼 땀이 너무 많이 나서 전해질 이상이 생겨서 컨디션이 굉장히 저하되고 그런 경우가 있을 수는 있지만 이렇게 끝도 없이 체온이 올라가서 체온 중추가 망가지는 경우까지 되는 경우는 외부에서는 아주 그렇게 흔하진 않다. 실내 작업하는 경우에는 온도가 그만큼 올라갈 수 있는 거죠. 지금도 어떤 골방에서 에어컨 꺼진 데 탁 들어가면 말도 안 되게 더울 때 있잖아요. 어떤 경우가 많이 있냐면 또 옛날에는 비닐하우스, 온실 효과가 일어나는 그 비닐하우스 안에서 작업하시다가 열사병이 발생해서 사망하는 경우, 이런 경우도 많이 있고, 통풍이 되지 않고 온도가 40도 이상 올라갈 수 있는 환경에서는 열사병이 발생할 수 있다. 기사에 밭에서 밭일하던 어르신들 사망했다는 기사도 나오죠. 그게 아주 실내 작업보다는 케이스 자체가 많지는 않은 것 같아요. 사망할 수 있죠. 땡볕에서 하면 당연히 체온이 올라갈 수 있고 적절하게 체온 관리를 하는 게 제일 중요하죠. 요즘은 그게 오긴 하잖아요. 경보. 외부 작업을 하지 말라고 경고가 오기는 하는데 이제 더운 날씨에는 사실 그런 작업을 안 해야 되는데 이런 케이스 같은 경우는 너무 안타깝죠. 굉장히 일사병이랑 열사병이랑 처치도 좀 다른데 일사병 같은 경우는 수분 보충을 많이 하고 이온 음료 같은 거 마시고 병원에 가서 전해질 이상에 대해서 교정을 하고 체온을 낮추는 거를 하긴 하지만 아주 안 좋은 코스로 가진 않아요. 의식이 일단 있는 케이스고, 근데 열사병 같은 경우는 의식 소실이 있기 때문에 발견이 조금 더 늦게 되는 경우도 있고 체온을 빨리 낮추는 게 제일 중요하기 때문에 병원에 가서 정맥내로 좀 차가운 수액을 맞는다거나 중심 체온을 낮추는 방법 있잖아요. 항문을 통해서 차가운 거를 넣는다거나 이런 식으로 해서 빨리 낮추는 게 아주 중요한데 그렇다 쳐도 사망률이 굉장히 높습니다. 이미 전신적으로 조직이 많이 손상이 되고 있기 때문에 발견을 한 이후부터 시간이 길어질수록 손상이나 사망 원인이 높아질 수밖에 없어요. 초증상이 없었어요. 증상이 있었겠죠. 어지럽고 안 좋고 이런 게 있는데 이게 이러다가 넘어지는 거기 때문에 또 혼자 일하다가 그렇게 되면은 발견이 늦어지면은 있죠. 그럴 수 있죠. 의식 소실이 생긴 분들한테는 물 먹이고 이러는 것도 하시면 안 돼요. 흡인될 수도 있고 그렇기 때문에 일하다가 의식이 소실됐다 혹은 정신이 혼미하다 이런 케이스가 되면 물 같은 거 마시거나 이런 거 하지 마시고 체온을 빨리 낮추는 방법, 몸을 미지근한 물 같은 걸로 닦으면서 바람으로 이렇게 해서 기화를 통해서 체온을 낮추면서 겨드랑이나 타고니 같은 데는 얼음팩 같은 거를 대는 방법, 이런 걸 해서 체온을 빨리 낮추는 게 중요하다. 그리고 병원에 빨리 가는 게 중요하다. 이게 그나마 사망률을 낮출 수 있는 방법이 되겠습니다. 얼마 전에 비슷한 기사가 있었는데 열사병에 쓰러진 기초생활수급자분이 사망됐는데 받아주는 병원이 없었다. 기사가 너무 쓰레기처럼 난 게 기초생활수급자라는 거랑 병원에서 이송을 못 받는다라고 한 거랑은 하등의 상관이 없거든요. 소방대원이 이 상황을 설명을 하면서 병원에다가 이분이 기초생활수급자입니다 이런 걸 얘기하나요? 전혀 안 하죠. 기초생활수급자라고 해서 병원에서 받는 거랑 안 받는 거랑 차이가 있나요? 전혀 없죠. 근데 이 기사에서는 마치 병원에서 기초생활수급자라서 이걸 안 받은 것처럼 쓰는데 이거는 뭔가 의도가 있거나 굉장히 안 좋은 혹은 구조를 전혀 이해를 못한 사람이 이렇게 쓴 거고, 댓글들도 보면 그렇게 쓰시는 분들 많아요. 의사들이 돈 때문에 기초생활수급자를 안 받는구나. 그렇지만 절대 그런 게 아니고 다만 그런 게 있을 수 있죠. 서울 시내에서 10군데 정도에 못 받는다고 했다는 거는 현재 상황이랑 관련이 분명히 있습니다.
왜냐면 이 사람 분명히 50% 이상 돌아가시는 질환이고 중환자실 당연히 들어가셔야 될 건데 중환자실을 안 돌아가는 상황이잖아요. 지금 규모 있는 병원에서는 이미 포화 상태이기 때문에 우리 병원에서 못 받습니다. 우리 병원에서 못 받습니다. 이렇게 한 거예요. 병원에 갔는데 튕겨하는 게 아니라 여러 병원들이 이미 한계 상황에 있는 것과 연관이 있다. 그렇게 말씀드릴 수 있겠습니다. 기사 자체가 전달하고자 하는 게 완전히 흐려졌네 이거는. 정상적인 체계 시절이라면 이 10군데까지 안 가고 한 두세 군데쯤에서 받아줬을 거예요. 샀을 또 가능성이 있죠. 예. 저는 다소 가벼운 주제이긴 한데 냉방병이라고 많이 들어보셨죠? 이거 냉방병인가요? 물어보시는 환자들 되게 많아서 코로나도 감기도 아닙니다. 콧물 재채기 피로감 증세 있다면 냉방병 우리 많이 얘기들 하지만 냉방병이 과연 무엇인가? 어떻게 보면 병이라는 이름을 달기도 조금 그래요. 어떤 증상의 조합 같은 건데 냉방 중인 곳에 오래 있다 보면 가벼운 감기 증상처럼 두통도 있을 수 있고 근육통도 살짝 있고 소화불량도 생기고 그런 것들을 통틀어서 모아놓은 증상이라고 생각하시면 돼요. 보통은 원인 자체가 너무 바깥과 안의 온도 차이가 클 때 이런 증상들이 생긴다 그래서 저는 소아과니까 엄마들이 물어보는 것 중에 도대체 집의 온도를 어떻게 해야 돼요?를 되게 많이 물어보시거든요. 특히나 아기들이 어릴수록 이 더위에 에어컨을 틀어야 되냐고 물어보신 분들이 정말 많아요. 에어컨 안 틀면 애기 잘못될 수 있습니다. 에어컨을 트시는 게 맞아요. 아기가 태어나자마자 신생아실에도 에어컨은 다 틉니다. 직접 떨어지지 않게만 조심해 주세요라고 말씀드려요. 왜냐면 먼지나 이런 것들이 있을 수가 있고 코가 건조하게 형성이 되면 다른 바이러스균들이 들어가기가 쉽잖아요. 할머니들이 좀 그렇게 얘기하시는 거. 네, 맞아요. 애기 데리고 와가지고 막 얘기하시면서 딸내미 때리고 막 얘가 이렇게 콧물 난다고. 콧물이 차라리 나는 게 낫지. 이렇게 말씀을 드리거든요. 다만 증상이 좀 모호하고 최근에는 코로나도 재유행이 있고 그런 부분이 있기 때문에 냉방병이겠지 하시는 것보다는 병원에 와서 좀 체크를 해보시는 게 방법이긴 하고요. 겪어보신 적 있어요? 있는 것 같아요. 머리 쪽으로 막 찬바람 때리고 이러면 머리 띵해지고 이런 느낌이 있을 때가 있고. 저는 병원에서도 그렇게 낮은 온도로 돌렸던 적이 별로 없어가지고 그랬는지 딱 직접 느끼진 못했는데 가벼운 감기처럼 목 살짝 아프기도 하고 두통, 근육통, 기침이나 콧물이 나기도 하죠. 근데 되게 이것 때문에 힘들거나 하지 않은 정도를 표현하는 거고 약간 울렁거림, 소화 안 되고 되게 모호한 증상들의 나열이에요. 감별 진단 중에 에어컨 관련하면 꼭 시험에 나오는 균이 있어요. 기억나시죠? 레지오넬라. 레지오넬라라는 균은 에어컨의 냉각기, 냉각수 이런 데서 균이 번식을 하기도 하고 고여있는 물들, 하천이나 호수 뭐 이런 데서도 이제 자랄 수 있다고 하는데 레지오넬라 폐렴이 되는 경우에는 고열이 좀 나고요. 냉방병과는 다르죠. 좀 더 중한 증상으로 가요. 처음부터 레지오넬라를 의심하고 검사한다기보다는 폐렴 원인균 세트가 있어요. 상태가 안 좋으면 폐렴일 때 검사하다 보면 레지오넬라였네 라고 나오는 경우들이 좀 있는 거죠. 일단은 폐렴이 진단이 돼야 되겠는데요. 그쵸. 네. 뭐 어떤 병이든 나한테 큰 문제를 일으키지 않는 거는 모르고 지나가는 거야. 이거를 뭐 끝까지 파헤쳐서 내 몸에 균이 하나라도 있는지 막 이렇게 보는 건 아니니까. 우리가 그 얘기만 들으면 너무 무섭잖아. 에어컨 뭐 안 트는 데도 없는데. 그래도 집에서 관리할 수 있는 거는 청소죠. 깨끗하게. 깨끗하게 항상 유지할 수 있도록 관리를 할 수 있는 거고 병이 왔을 때 또 늦어지지 않게 하는 거죠. 냉방병은 위험한 단계. 위험한 단계는 아닙니다. 그래서 제가 아까 처음에 제가 준비한 건 좀 가벼운데요 라고 이제 말씀을 드렸던 게 그렇고 오히려 거꾸로 이게 냉방병인가요? 질문이 너무 많아서 일 수도 있고 아닐 수도 있지만 역시나 증상의 정도에 따라서 치료를 하는 거지 별다른 그건 아니다 라고 안심을 시켜드리고 싶어서 말씀드리는 거죠. 그러니까 이거를 상식적으로 사실 생각을 하면 되는데 아까 애기들 얘기도 했지만 어른이 쾌적한 환경이 애들도 쾌적한 환경이잖아요. 그러니까 이거를 막 내가 더우면 애들도 덥고 그러니까 집을 쾌적하게 만들면 돼요. 생활하기 편한 온도를 찾으시면 될 것 같습니다. 이게 냉방병이 무섭다고 에어컨을 안 트는 건 진짜 좀 약간 바보 같은 일인 것 같아요. 뭐 감기나 이런 게 너무 자주 걸리거나 하면은 선풍기를 그래서 튼다. 제가 볼 때는 얼추 비슷한 얘기예요. 이거 그냥 아까도 설명드린 것처럼 어떤 온도보다는 건조할 때 상기도 감염 증상이 많이 오는 건데 에어컨 안 틀고 막 선풍기에 코 박고 있어. 더 이거 건조해지네. 더 건조해지지 않을까? 에어컨 트셔
쓰셔도 되고 다만 깨끗하게 하시고 아이한테 직접 오지 않게 해주시고 그런 것들을 이제 설명을 드리고 바깥 온도와의 차이가 많이 나는 게 좋지 않다라고 하잖아요. 이상적인 거는 사실 5도씨 정도래요. 근데 막 밖이 35도야. 이러면은 되지. 집을 30도로 해? 그럴 수 안 없잖아요. 되잖아요. 조금 더 내리셔야죠. 저도 첫째 제이는 8월에 아이를 낳았잖아요. 그 당시에 저희 엄마가 산모는 에어컨을 틀면 안 된다며 저를 보일러에 가둬놓고 들들 끓이려고 하셨습니다. 안 됩니다. 위험할 수 있어요. 아이한테도 안 좋고 산모한테도 안 좋고 이 한여름에 태어난 애들일수록 관리를 더 잘 해주셔야 한다. 내가 그래서 그렇게 얘기를 한다니까. 아빠가 쾌적한 온도로 맞추라고. 우리도 샀었는데 온습도 재는 거를 애기 낳고 나면 보통 다 사시잖아요. 그걸로 체크를 해서 적절한 온도를 맞춰 놓으시면 되는 거죠. 여름에는 항상 땀 날 수 있고 수분 섭취가 부족하면 그런 증상들이 더 악화된다고 느낄 수 있으니까요. 네. 물 많이 드시고 하시는 게 여름철 건강관리에 중요한 정보가 될 것 같습니다. 이런 산업 현장에서 일하시는 부분은 어쩔 수 없지만 너무 더울 때는 위험한 작업 같은 것도 좀 피하셔야 되고 쾌적한 환경에서 머무르시는 게 제일 중요할 것 같습니다. 무조건 수분 보충을 많이 하셔야 되고 1인 작업하는 게 되게 위험하니까 그리고 열감이 처음에 있을 때 얼른 체온 예. 재 보시는 게 좋지 않을까요? 체크를 해보실 수 있는 환경들이 곳곳에 있었으면 좋겠어요. 작업 현장에. 그리고 작업 시간이 너무 길면 안 되지. 더운 환경에서 이만큼 있으면 그 다음에 실외로 나와서 리프레시를 한다거나 할 수 있는 휴식 공간이 좀 있긴 해야 되죠. 예. 그렇죠. 냉방병도 여름이 길고 더위도 매년 더 더워지는 것 같아요. 실내에서 일할 때도 너무 바깥 온도와의 차이가 크지는 않도록 환기도 중요해요. 덥지만 너무 꽁꽁 갇혀 있지 않게. 그래서 이 여름철을 슬기롭게 잘 버텨나갔으면 좋겠습니다. 오늘도 동네병원 아나의사를 시청해주셔서 감사합니다.